హాయ్ ఫ్రెండ్స్, అయితే నేను ఈ వీడియోలో చెప్పబోయేది అసలు హౌస్ వైరింగ్ అంటే ఎలా ఉంటుంది, అది మనకి పోల్ నుండి ఇంటికి ఎలా వస్తుంది, ఇంటి దగ్గర మనం కనెక్షన్స్ ఎలా ఇవ్వాలో ఈ వీడియో ద్వారా తెలుసుకోవచ్చు. అయితే మొదలు పెడదాం. అయితే మనకి పోల్ అనేది ఇలా ఉంటుంది ఇంటి బయట. ఇక్కడ నుండి మనకి మెయిన్కి ఎలా వస్తుందో చెప్తాను. అయితే మనకి ఇప్పుడు పోల్ దగ్గర నుండి మీటర్కి 2 వైర్స్ వస్తాయి. ఒకటి ఫేస్, ఇంకోటి న్యూట్రల్. అయితే రెండిట్లో ఒకటి బ్లాక్లో ఉంటుంది, ఒకటి డార్క్ గ్రీన్. అయితే డార్క్ గ్రీన్లో ఉన్న వైర్ అయ్యి ఫేస్ అవుతుంది, బ్లాక్ ఏమో న్యూట్రల్ అవుతుంది. ఇప్పుడు చూడొచ్చు, బ్లాక్ ఇది న్యూట్రల్ అండ్ డార్క్ గ్రీన్ వచ్చి మనకు ఇంకో వైర్ వచ్చి ఇలాగా గ్రీన్ అంటే జస్ట్ కనిపించడం లైట్గా, అది ఒరిజినల్గా డార్క్గా ఉంటుంది. గ్రీన్ మనకి బ్లాక్ కలర్లోనే కలిసి ఉంటుంది. ఇక్కడ మనం తెలియడం కోసం నేను లైట్ కలర్ గ్రీన్ వైర్ తీసుకున్నాను. అయితే ఈ విధంగా మెయిన్ పోల్ నుండి మనకి మీటర్కి ఈ విధంగా కనెక్షన్ వస్తుంది. ఆ తర్వాత మీటర్ నుండి మనకి వేరే కాంపోనెంట్స్ ఏమైనా ఎంసీబీలు అండ్ ఇంకా ఏముంటాయంటే ఇంకా ఫీజు, ఆ రెండింటికి కనెక్షన్ వస్తుంది. అది ఎలా వస్తుంది చూపిస్తున్నాను. అయితే మనకి మెయిన్ నుండి తర్వాత నెక్స్ట్ ఫీజు ఉంటుంది. ఫీజుకి వచ్చి ఫేస్ మాత్రమే వెళ్తుంది. అయితే ఇప్పుడు మెయిన్ నుండి ఫేస్ రెడ్ కలర్లో ఉంటుంది. ఇక్కడ ఫేస్ రెడ్ కలర్. అయితే ఇది మనకి ఫేస్ మెయిన్ దగ్గర నుండి వచ్చిన ఫేస్ వచ్చి ఫీజుకు కలుసు ఈ విధంగా ఉంటుంది. ఇక్కడ వేరే టెర్మినల్ నుండి వచ్చిన ఫీజు వైరు ఐసోలేటర్కి కలిసి ఉంటుంది అన్నమాట. నెక్స్ట్ న్యూట్రల్. ఇది డైరెక్ట్గా మనకి సర్క్యూట్లోకి వచ్చేస్తుంది. కావాలంటే మనం ఫీజు పెట్టుకోవచ్చు, లేకపోయినా పర్వాలేదు. ఇది డైరెక్ట్గా మనం ఐసోలేటర్కి కలుపుకుంటాం ఈ విధంగా. అయితే ఇప్పుడు దీని నుండి మనకి ఐసోలేటర్ వల్ల మనం ఇక్కడ నుండి పవర్ ఆఫ్ చేసుకోవచ్చు, ఆన్ చేసుకోవచ్చు. ఏమైనా హోమ్లో ఏదైనా ప్రాబ్లం వస్తే, సర్క్యూట్లో ఏమైనా ప్రాబ్లం వచ్చినప్పుడు ఇక్కడ బ్రేక్ చేసుకోవచ్చు. ఒకవేళ ఐసోలేటర్లోనే ప్రాబ్లం వచ్చిందనుకోండి, మనం ఇక్కడ ఫీజు తీసుకొని దీన్ని ఏమైనా రీప్లేస్ చేసుకోవడం అలాంటివి చేసుకోవడానికి ఫ్యూజ్ యూజ్ అవుతుంది. అయితే ఇక్కడ చూడొచ్చు, మనకి ఐసోలేటర్ నుండి వచ్చిన కనెక్షన్ బోర్డులో కలుపుకుంటాం. ఈ విధంగా మనం ఫేస్ ఈ విధంగా తీసుకోవాలి. ఫేస్ రెడ్ కలర్ ఆల్రెడీ చెప్పాను. మనం ఫేసు అండ్ న్యూట్రల్స్ని ఇలాగ బోర్డు వరకు ఈ విధంగా కనెక్షన్ తీసుకుంటాం. అయితే మనం ఇప్పుడు ఇక్కడ 3 స్విచ్చెస్ ఉన్న బోర్డు తీసుకున్నాం. దీనికి మనం 3 స్విచ్చెస్ యూస్ చేసి ఒక బల్బు, ఒక ఫ్యాన్కి కనెక్షన్ ఇవ్వబోతున్నాం. దానికోసం మనం మెయిన్ బోర్డు నుండి వచ్చిన కనెక్షన్స్ని ఈ రూమ్లో ఒక బోర్డు దగ్గరికి తీసుకొస్తాం. ఈ విధంగా తీసుకొస్తాం. అయితే ఇక్కడ మనం ఫేస్ని డైరెక్ట్ స్విచ్కి కలిపేసుకుంటాం.
అయితే ఈ విధంగా ఫేస్ని పోర్ట్లోకి తీసుకుంటాం. స్విచ్చెస్కి కింద ఉన్న ప్రతి అంటే స్విచ్ ఒక సైడ్ మనం ఒక టెర్మినల్కి ఫేస్ కలిపేసుకుని ఉంటాం. ఈ విధంగా అయితే నేను ఇక్కడ ఇందులో ఒక ఫ్యాన్ అండ్ ఒక బల్బుకి కనెక్షన్ ఎలా వస్తుంది అనేది చూపిస్తున్నాను. అప్పుడు ఇక్కడ 3 స్విచ్చెస్ తీసుకున్నాను. అందులో నేను 2 స్విచ్చెస్ వాడతాను. ఒకటి ఫ్యాన్కి ఒకటి బల్బుకి వాడుకుంటాను. దానికోసం స్విచ్ మీ ఇందులో ఏ స్విచ్ అయినా తీసుకొచ్చి ఇందులో టెర్మినల్ స్విచ్లో ఉండే సెకండ్ టెర్మినల్లో ఫేస్ తీసుకుంటాం. నేను ఫస్ట్ ఈ స్విచ్లో ఈ స్విచ్ బల్బుకి కనెక్షన్ ఇద్దాం అనుకుంటున్నాను కాబట్టి ఇందులో ఫేస్ కనెక్షన్ తీసుకుంటాను. అయితే సెకండ్ స్విచ్ వచ్చి బల్బ్ కనెక్షన్ ఇచ్చాను ఫేస్. ఇది థర్డ్ స్విచ్ ఏమో ఫ్యాన్కి ఇద్దాం అనుకుంటున్నాను. ఈ విధంగా ఫేస్ కనెక్షన్ ఇచ్చుకుంటాం రెండింటికి. అయితే న్యూట్రల్ అయితే స్విచ్కి ఏం కలపని అవసరం లేదు, డైరెక్ట్గా మనం ఫ్యాన్కి అండ్ బల్బ్కి కలిపేసుకుంటాం. ఈ విధంగా మనం న్యూట్రల్ వైన్ కలుపుకుంటాం. ఈ విధంగా మనం సర్క్యూట్ కనెక్షన్స్ మన ఇంట్లో అయినా ఎక్కడైనా సరే ఈ విధంగా కనెక్షన్ ఉంటుంది. మనకి ఏదైనా ప్రాబ్లం అయినప్పుడు అసలు ఒకవేళ ఫ్యాన్ స్విచ్ పని చేయనప్పుడు అది అసలు ఎలా పనిచేస్తుంది ఇవన్నీ తెలుసుకోవడం వల్ల ఏదైనా రిపేర్ అయితే మనం సొంతంగా చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ subscribe my channel for more videos. Thank you for watching.